첫사랑이 특별한 건 생애 단 한 번뿐이기 때문입니다. 절대 첫사랑 만나지 마. 우연히 만났어. 오, 신기해. 자꾸 만나. 동해 번쩍 서해 번쩍. 너한테는 그날이 나쁜 결이야? 떨어져. 강우영이 먼저 선을 세게 넣은 거라니까? 장난인 적 없어. 지금도 10년 전에도. 10년 전에도. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다.